พี่น้อง โอ้ย มีข่าวดราม่าเกิดขึ้นอีกแล้ว พี่น้องเอ๋ย ใหม่ พัชรี ลาวมาโพสต์ว่าจั่งซี้ล่ะ อันดราม่านี่ คนก็เลยโยงไปจากโพสต์ของใหม่ พัชรี ใหม่โพสต์ว่า สวมบทผู้ถูกกระทำ พ่อทน แซ่โพสต์ของกู พอเลย ว่าซั่นว่า สวมบทผู้ถูกกระทำ แล้วก็มาแซ่โพสต์ของกู พอเลย บัดนี้คนก็พากันไปอันคิดความนั่นความนี่ เอ๊ะ ใหม่เว้าถึงผู้ใด ผู้ใดแซ่โพสต์ใหม่ ผู้ใดแซ่โพสต์ใหม่ พะนะว่านั่นน่ะ คนก็พยายามดึงไปหาพอพอ ดึงไปหาแพรวพราวอีกแล้ว พี่น้องเอ๋ย โอ้ย น้องเอ๋ย อิหยังกะสิดึงไปหาแต่ลาว เนื่องจากว่าแพรวพราวเคยไปแชร์โพสต์ของใหม่ พัชรี แชร์เทิงเพจกับแชร์อันเฟซส่วนตัวกะแชร์ คนก็เลยดึงดราม่าไปหาลาว ความจริงนั่น เอ๊ะ ข้อยว่ามันบ่เกี่ยวเลยเด้พี่น้อง แชร์นั่น ใหม่ พัชรี เขียนว่าจั่งซี้ล่ะ ถ่ายรูปหมูน้องตือ สาวตือ แล้วก็เขียนว่า ขณะที่บางคนพูดถึงเราในแง่ไม่ดี แต่ตัวเรากลับมีครอบครัวที่อบอุ่น มีงาน มีเงิน ใช้ชีวิตที่อยากทำ แล้วต่อให้ใครจะพูดยังไง ชีวิตเราก็สงบสุขและมีความสุขเหมือนเดิม ใหม่เขียนว่าจั่งซี้ บัดนี้นี่ แพรวพราวเห็นข้อความนี้ถืกใจก็เลยแชร์โพสต์แล้วก็เขียนว่า ที่สุด ว่าซั่นว่า ในเพจของแม่แพรว บัดนี้เฟซของแพรวพราว พัฒนันท์ โทษรักษา ก็มาแชร์คือกัน แล้วก็เขียนว่า มันโดนทุกดอก มันโดนทุกดอก คำเว้าของใหม่น่ะโดนทุกดอก ขณะที่บางคนพูดถึงตัวเราในแง่ไม่ดี แต่กลับมีครอบครัวที่อบอุ่น มีงานมีเงิน ใช้ชีวิตที่อยากทำ แล้วต่อให้ผู้ใดสิเว้าจั่งใด ชีวิตเฮาก็สงบสุข มีความสุขเหมือนเดิม ลาวก็เลยว่าโดนลาวทุกดอก พี่น้องเอ๋ย พอแต่นั้น ใหม่มาเขียนโพสต์ บอกว่าสวมบทผู้ถูกกระทำ พ่อทน แซ่โพสต์ของกู พอเลย คนก็เลยโยงไปหาแพรวพราว ความจริงเรื่องนี้มันบ่ได้เว้าถึงผู้ถูกกระทำอะไรทำไมเลยเด้พี่น้อง คนแฮ่งโยงไปซื่อๆ พี่น้อง ใหม่ บัดนี้ก็ไปเขียนคอมเมนต์ใต้โพสต์ของใหม่ ว่ากันไปว่ากันมา เทิงเอฟซีแพรวพราว เทิงบ่แม่นเอฟซีแพรวพราว ว่าอยากไปหาซั่นล่ะ ไปหาแซ่โพสต์เขา บางคนก็ไปโต้กลับกันมาเรื่องพึ่งพืช ใหม่ก็เลยว่า สูสิหยุมกันทำเลย แต่อย่าเอากูไปยุ่ง แต่ละมื้อหัวกูก็ยุ่งพอแฮงแล้ว บ่แม่นเรื่องของกู ว่าซั่นว่า แล้วก็ถ่ายรูปน้องตือยิ้มหวาน พี่น้องเอ๋ย แล้วลาวก็โพสต์อีกบัดนี้นะ ปลุกความประสาทในตัวคุณ ฮ่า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  ปลุกความประสาทในตัวคุณ ซุมใดไปโยงตะพึดตะพือน่ะ ซุมประสาท พี่น้องเอ๋ย กูบ่ได้อยู่ฝั่งใดทั้งนั้นล่ะ กูอยู่ผู้เดียว เพราะกูเป็นประสาท ประกาศชัดเจน ลาวบ่ได้อยู่ฝั่งใด สิหยุมกันหยุมไป แต่ว่าอย่าเอาตัวลาวไปโยง ชีวิตฉันสงบสุข ทำงานกินเที่ยว และไม่ได้เกลียดใคร เพราะมันไม่ใช่เรื่องของกู ผิดถูกคุยกันเอา อย่านะจ๊ะ บ่เป็นเรื่องของลาว กูก็สดใสของกูอยู่ดีๆ ว่าซั่นว่านั่นนะ ฉันก็สดใสของฉันอยู่ดีๆ อย่าเอาลาวไปยุ่ง อย่าเอาลาวไปยุ่ง แล้วก็โพสต์อีก มีคนส่งมาให้ดูว่าเพจบางเพจเอ่ยชื่อฉันเกี่ยวกับความสัมพันธ์บ่มีวันหลุดพ้นของทั้งสอง ลบชื่อกูออกจ้ะ และอย่าเอากูไปยุ่ง อย่าเอาลาวไปยุ่ง อย่าเอาลาวไปยุ่ง อันนี้ก็บ่รู้ว่าเกี่ยวบ่เกี่ยวเด้อ ลาวโพสต์อีกพี่น้อง ลาวโพสต์ว่าจั่งซี้ล่ะ เวลาตัดใครสักคนออกจากชีวิตไม่ต้องไปประสาทแดกหรอกนะว่าเขาจะเอาคุณไปพูดยังไงต่อ เพราะสัจธรรมของมนุษย์ที่มีวุฒิภาวะต่ำ คือการเล่าข้ามความผิดของตัวเองเสมอ เขาจะเล่าให้โลกฟังเฉพาะตอนที่คุณอารมณ์ร้าย เล่าเฉพาะตอนที่คุณหมดความอดทน แต่เขาจะไม่เล่าเด็ดขาด จุดๆๆ ว่าก่อนหน้านั้นเขาทำสันดานอะไรไว้ คุณถึงได้ปี๊ดแตกแบบนั้น จำไว้นะ เราไม่จำเป็นต้องลดตัวไปเสียเวลาอธิบายความจริงให้ใครฟัง ใครอยากฟังความข้างเดียว แล้วเชื่อฟังนั้นก็ปล่อยแม่งไปเลย ว่าซั่นว่า ถือซะว่าศีลเขาเสมอกัน ถึงได้ดึงดูดกันไปอยู่ในวงจรแบบนั้น ว่าซั่น อุ้ย อันจัดการตุ๊กติ๊กน้อยก็มาแชร์แล้วแกเขียนว่า เงย มาเต็ม ว่าซั่นว่า ผู้จัดการตุ๊กติ๊กน้อยก็เขียน ขอบคุณเด้อ ขอบคุณที่ให้เกียรติกันจ้า จบ แยกย้าย แล้วก็เขียนอีก นิสัยข้อยเด้อ เป็นคนให้เกียรติและให้โอกาสคนก่อนตลอด แต่ถ้าเมื่อใดข้อยได้ว่าเว้าหยังขึ้นมา ข้อยเป็นคนเว้าจนสุด เว้าจนหล่อน เว้าตรงๆ เว้าจนเป็นตาซังพุ้นละ ขอเถอะ ขออย่าให้ข้อยได้เว้า บ่ว่าเรื่องใด เพราะถ้าถึงขั้นนั้น เว้าถึงแบบแยกย้ายทางใครทางมันเลยเท่านั้น ว่าซั่นว่า อันนี้เป็นผู้จัดการตุ๊กติ๊กน้อยเว้า พี่น้องเอ๋ย ก็เป็นดราม่าพอสมควร แต่ข้อยว่าบ่เกี่ยวกัน ซุมเจ้าอย่าโยงหลาย ซุมเจ้าอย่าโยงหลาย คนแชร์ว่าซั่น 300 400 ของใหม่พัชรีน่ะ อิหยังสิไปเจาะจงแต่แพรวพราวปานนั้น หลักที่สำคัญอย่าดึงใหม่ไปเกี่ยว ใหม่บอกว่าลาวบ่ได้อยู่ฝั่งใดทั้งนั้น อย่าสูสิหยุมกันหยุมไป อย่าเอากูไปเกี่ยว ตามนั้น เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ